여러분 안녕하세요. 오늘은 작고 소박하지만 몸을 가볍게 하고 마음까지 밝게 만드는 살구 이야기입니다. 아무리 과일 좋아하는 분들도 여름이면 수박, 복숭아, 포도 쪽으로 손이 먼저 가죠. 그 사이에서 조금 외면받기 쉬운 과일이 바로 이 친구 살구예요. 그런데 말입니다. 이 살구가 그냥 과일이 아니에요. 살구 하나가 약 한 첩이다 라는 말도 있을 정도로 정말 놀라운 힘을 가진 과일이거든요. 살구는 인류와 수천 년을 함께 해온 과일입니다. 특히 추운 지역이나 산속 마을에서 살아가는 사람들에게 몸을 따뜻하게 하고 속을 편하게 해주는 보물 같은 존재였어요. 중동과 아시아 지역에서는 생명력을 북돋우는 열매로 여겨졌고요. 그럼 살구 어떤 점이 특별할까요? 첫째, 숨 쉬는 게 편해집니다. 살구에는 목을 부드럽게 감싸주고 답답한 숨을 풀어주는 데 도움이 되는 성분이 들어있어요. 냉방기 때문에 목이 자주 마르거나 말할 일이 많은 분들, 감기 후에 기침이 오래가는 분들에게 몸속 공기를 부드럽게 흐르게 도와줍니다. 둘째, 배가 편안해집니다. 요즘 스트레스나 불규칙한 식사로 속이 늘 더부룩하거나 가스가 차는 분들 많지요. 살구는 그런 속을 살살 달래주는 역할을 해요. 말린 살구는 특히 먹은 걸 잘 내려보내고 배를 가볍게 해주는데 탁월합니다. 셋째, 몸에 쌓인 찌꺼기를 정리해줍니다. 살구는 몸속에 남아있는 묵은 피로, 무거운 느낌을 풀어주는데 탁월해요. 기운이 안 돌고 몸이 무겁고 뻣뻣한 느낌이 든다면 살구의 상큼한 성분이 몸을 다시 움직이게 도와줄 수 있어요. 넷째, 피부를 깨끗하게. 살구는 예로부터 예쁜 피부의 상징처럼 여겨졌어요. 피부결을 곱게 만들고 안색을 밝게 하며 햇빛으로부터 지친 피부를 진정시키는 자연 재료로도 사용되곤 했습니다. 미세하게 거칠어진 피부나 여름철 자극받은 피부에 좋은 과일 간식이기도 해요. 다섯째, 눈에 맑은 빛을 더해줍니다. 휴대폰, 모니터, 태블릿 등 눈이 쉴 틈이 없죠. 살구에는 눈이 탁해지는 걸 막아주고 맑은 시야를 지키는 데 도움이 되는 좋은 성분들이 들어있어요. 여섯째, 항암 작용이 있습니다. 베타카로틴, 라이코펜, 케르세틴 등의 강력한 항산화 성분이 들어있어 전립선암, 유방암, 대장암 예방에 효과가 있습니다. 활성산소를 중화시켜 암세포의 성장과 전이를 억제하는 역할을 하죠. 조심해야 할 점도 있어요. 살구는 기본적으로 속을 따뜻하게 하는 성질이 있어요. 그래서 몸에 열이 많은 분들, 특히 어린이는 양을 조절하는 게 좋아요. 한 번에 너무 많이 먹으면 배가 아프거나 피부에 트러블이 나타날 수도 있어요. 하루에 4개에서 5개 이내 섭취가 적당합니다. 덜 익은 살구는 복통을 일으킬 수 있으니 충분히 익힌 것만 드세요. 그리고 살구씨에는 아미그달린이라는 독성 성분이 있으니 절대 먹지 마세요. 말린 살구는 간식으로도 좋고 변비 완화에 더 효과적이에요. 잼이나 청 또는 살구차로 끓여 마셔도 좋고요. 요거트, 샐러드에 곁들여서 먹어도 좋아요. 살구는 화려하진 않지만 먹을수록 몸이 편안해지는 과일이에요. 농약도 많이 안 치는 과일이죠. 숨쉬기 좋고 소화 잘 되고 기운이 돌아오는 살구였습니다. 오늘 영상이 마음에 드셨다면 좋아요, 구독, 알림 설정 부탁드릴게요. 다음 시간엔 더 건강하고 따뜻한 이야기로 찾아뵐게요. 고맙습니다.